পাগল অইতে দেখ। কই দিতে না? পায়জামা তোর নায়, পায়জামা তোর কিতা? এ রে, পায়জামা খুলিলি মুখে দুলাভাই কইলো। পায়জামা তোর। এ রে দুলাভাই কইলো। আমার লাইর ওখানে এসরো করলে বউত আদার দাগ পাইবো, খালি লাঠির দাগ আমার লাড়ির মাঝে। ডাকি হর, আর বাপ ডাকিস না। এই রে। ও, না, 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 লাইট দিলে, লাইট দিলে। দূর বেটা, খালি লাইট, লাইট ধরিয়া কিতা করে? লাইট না গো সখী, আমি রে মাগুনে। মুই মত হইল। ও বুয়াই। মহিলা তুই। ই মহিলা কে? বাহ, মামুজি, ডেগে ডেগেও লাগে, বুঝছইন নি আপনে? ওদিন নিরাগে আপনে খেতা বাড়ি যেতই দিতলা, ডেগ ডেগকি, সবটা নিরাগে। বেটা চলতো কিলা, খাইতো কিলা, কও চাই। তাইন চলতা কিলা না খাইতা কিলা, ইখান আমার দেখার বিষয় না। আমার পুয়ায়, আমার মাইজি আর বাবা মরতে সময় কইয়া গেছলা, "মনাই রে, তোর বুয়াইরে মায়া করি রাখিস, সোয়াগ করি রাখিস।" হে? যে বুয়াইরে মাথাত রাখছি না, উকইনে খাইবো কইয়া, যে বুয়াইরে মাটিত রাখছি না, পিঁপড়ায় খাইবো কইয়া, ও বুয়াইরে নির্যাতন, এই আমি তোর বুয়াইর লগে কিতা করলাম? ওই যে দুইজন মানুষ আইয়া যদি দেখে তুই একবারে খাট বেলায় নকলতা যে একবারে কলস টলস বার করিলি রে, বিছনা উছনা নিরে কি তোর বুয়াই লইয়া যাইতে কি? তুই আইলে সমাধান আমার আল্লাহ, ও কিতা সমাধান করিয়া গেলে? ও কিতা সমাধান করিয়া গেলে? হুনো আমি কই, বেটা তো লালার ভাই বুঝছো মানে এই যে একবারে তুমি। এই, কথাই তো লাগা রে। না, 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 ওর লাইফ কামাই যাই। ওই তো, ওর বেটা তো লাইফ তো। ও মাই, কমাই, ও কান্দন অইলো কি তুমার নষ্টর মূল, কথায় কথায় খালি কান্দো, কথায় কথায় খালি কান্দো। এই বেটা, মুখ বন্ধ কর। মানে দাবা মারি ওর অবস্থা খারাপ করি। ও সুযোগ যা, লাইফ দিলে। এ রে বাসা, সাথে আরে তো মুখে, সাথে আরে তো মুখে দি। খোরাপ খানুর। খালি লাইফ, লাইফ করে রে, আমার না। তুই হাছাউ কিতা কলস, বালিশ, হকলতা লইয়া যাই রে কিনি? হুনো দুলাভাই, তুমার এখান কথা কই। খাটো নি রে। দূর মিয়ার বাচ্চু না তুমি। তুমি কুন কাম করছো? তুমি আমার বুয়াইরে মারো, তুমি আমার বুয়াইর উপরে নির্যাতন করো, হি? অখনো তো কম নিছি, অখনো তো ইয়র কাটা ফার্নিচার ছাড়া রইছে। আমি রাইত মিস্ত্রি লইয়া আইমাইয়া ফালং লইয়া যাইমু। ইতা কিতা মাতো? আর তুমার তানরে দিছলাম চেয়ার, শেষ। অখন পর্যন্ত চেয়ারর ঋণ মারতাম পারছি না দোকানো, বুঝছো? কিন্তু চেয়ার গুন দি খাওয়াইয়া, গুনর ফুক দি খাওয়াইয়া শেষ। আর শোকেস, শোকেস দারু অই যাক, আমি লইয়া যাইমু, বুঝছো নি? ফিস গেলা তো আর নাই, শেষ করিলছো, সবটা টাটা ফালাইছো। তুমার তানরও মাই শেষ অর না, মাল কিতা যতনে রাখবা? ও মনাই, দেখ রে ভাই, বেটা দিন রাত 24 ঘন্টা আমার লগে খালি লাগিয়া থাকে, মাইর করে, দরবার করে, কাজিয়া করে। এখন আমি যাইমুগি তোর লগে, আমি আর থাকতাম না বেটার ঘরো। দু বাগো মাই, তুমি মেলাইও না খালি, তুমি খালি মেলাও, খালি মেলাও। ও দুটামা, ও দুটা মাইজির বিয়ার সময় যেন ফাটি দিতলাই না নি। ওখানে বাবাই না নি, মাইজির লগে মাইর করে না নি, তুমি কোথা লাইলাই তুই? কিতা কইলে রে, তোর বাপে ফাটি জ্বালাইছো নি? আমার চাচা জি আজকে দুনিয়াত নাই, মরার আতর চিহ্ন তো ফাটি কাটতা। ও ফাটি জ্বালাইলা দুলাভাই, তুমি তো মানুষর কুনু জাত নাই মিয়া। তুমি আর কুনু কিছু মাতছো না। আর কুনু কিছু মাতছো না মিয়া। আল্লাহ মান, আল্লাহ, এই কথা কেন কিতার লাগে, কিতার লাগে? এ রে, এ মুরব্বি, তুমি আর লাগবে। তুই কিতা করছ রে মোবাইলে? লাইভ হয়। মোবাইল, মোবাইল তো। ও, সাথী সহ। মোবাইল তো। মোবাইল তো, মোবাইল তো, এই না। চুপ গেল, মিয়া, সাথী। মোবাইল তো। এ কিতা লাইভ করে? তুমার ভাই সাংবাদিক আনিছো নি? আমার নাতি, আর মাতবা না, কুনু দুসরা কালাম ছাড়বা না, মিয়া, বুঝছো নি? হুনো, হুনো, আমি এখন পুলিশ কল দিলাম। তুই, এ, উবা, উবা, না, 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 আমি পুলিশ কল দিলাম। উবা রাখতে, উবা রাখতে। রাখতাম কিতা? পুলিশ কল দিলা, তুই কিতা কর? এ রে, মোবাইল মুকিলিম। তুই কিতা? তুমার এগুলো মারি ফেলাই তুমি। তুমি কত বড় কাম করলা, তুমি আর বুয়াইর লগে লাগলা, লাগলা, এখন সাংবাদিক আনিলা। রে বাবা, না, এবার কিতা তুই হকলতা লইয়া যাইবি? আমি সবটা লইয়া যাইমু, আমার বুয়াই লইয়া যাইমু। তুমি তান ধরতো না। তুমার বিয়া, তুমার বইনরে দিছো, আমার তাই তুমারও খরচ অইছে, আমারও খরচ অইছে। তুমার বইনরে আমি কাপড় দিছি, অখন তুমি বালিশ হকলতা, খেতা বালিশ হকলতা লইয়া যাইতে পারতে না। কলস টলস হকলতা নিরাই কিতা মগর মুল্লুক পাইছইন নি? ও নানাজি, লাইভ দিলে। আর কুনু মাত হুনতাম চাই না আমি, বুঝছো নি? ওই, উঠো। যাকি গো, চাঁদ মিটাইলে যাকি। এই, ভাই, একটু যাকি, চাঁদ মিটাইলে যাকি। এরে, হুনো, হুনো। যাকি। তুমার লগে নানি আমার থানাত যাইবো, কও উঠো, কও উঠো। যাকি। এরে, খুলো, খুলো। নয়। দুলাভাই বালা মুখে কইছে, কলস দিলাও। ছোট মা, ছোট মা, কলস গুলো, ভঙ্গি ধরছো, ভঙ্গি ধরছো। কলস দিবা দিত না। কলস দিতাম পারতাম না। তুমি কলস দিতায় না? না, কলস দিতাম না। কলস দিতায় না? এই, পায়জামা তোর না, পায়জামা তোর কিতা? এ রে, পায়জামা খুলিলি মুখে দুলাভাই কলস। পায়জামা তোর। এ রে দুলাভাই কলস। বস্তা করি। নাকি যা। বস্তা করি। নাকি যা। এই, এই আফজল। ইগু না, ইগু তোমার না রে। এ রে। ইগু যে, এ। আমি আমার ইগু আনতে এ রে, স্যার। আমার গরু, আমার গরু দিগরা গদা, ইগু তোমার না। ইগু তোমার না। ইগু তোমার না। নেও, নেও, কি অকলতা লইয়া যাও, কি চেয়ার গার অকলতা। হুনো বুড়া, তোমারে জেলর ভাত যত সময় খাওয়াইছি আনি, আমি শান্ত হইতাম না। তুমি কোন জায়গায় কিতা করছো আনি? জাগি বই নাকি? বই নাকি? আল্লাহ এর বিচার করে না, বিচার আছে নি? গরম লইয়া টানাটানি করলা কেনে মিয়া? তোমার যে যা অর্থ গেছে কি? আমার বালিশ নিচে কি বেটা রাখবো ভাই? মানুষ না, এটা মানুষের খাতারই পড়ে না। হ্যাঁ, হ্যাঁ। আর কিওর যাইতা? কিওর যাইতা, মামলা দিব। আমি মিস্ত্রি লইয়া যাই। আমার কিচ্ছু রাখিস না, জিনিসপত্র হ্যাঁ? তো ইয়াইস না। কি দেখছি? যা, সব তো লইয়া আরে ভাই। ওই যে, উন্দালের মাঝে ম্যাচ লাইট রইছে। ইয়াল্লা, জলদি যা, আমার নাই। কিতা, কিতা, কিতা? Match light, match light. Match light? ওই। ভাই, কি রে, খোরা? খোরা ফুয়া, খোরা ফুয়া, তোরে কইতাম না। তাওর কিতা কইলে বাড়িত যা। আচ্ছা ভাই, তুই তোরে কইতাম নি, আর কিচ্ছু রইছে নি? অনো তো, অনো তো, অনো তো, বাপর টান টান টাই দি। না, না। আমার যা তখন। না। বাদ, বাদ দে। যা, ম্যাচ লাইট লইয়া দৌড়িয়া যা। শিয়ালর দৌড়ে যাইবার, কুত্তার দৌড়ে যাইবার, সকাল যা। সকাল যা। বুয়াই, হুনো আমার মাত। আর কুনু কথা না, বুঝছো নি? তুমার ফুয়া আজকে গিয়া মামলা দিবো ডাইরেক্ট থানাত। তুমি ডাইরেক্ট কান্দিয়া কইবা পুলিশ রে। ওরে ভাই। এ মারতে ধরতে, বুঝছো? ওই, ওই। বুড়ারে জেলো রাখা পাইতাম। ভাই রে ভাই, বুড়ায় আমারে মারতে মারতে পিঠে উঠে আমার লাল করি ফালাই দিছে, বাইং ফালাই দিছে ভাই রে। এই সিধা আমি আর বুড়ার ঘর করিয়া খাইতাম না রে ভাই, আমি আর যাইতামও না রে ভাই। না, না, কই যাইতায়? ও বুড়ার গেছে আবার যাইতায় নি? কিতা মাতরো গো বুয়াই, দরকার লাগলে ভিক্ষা করি ফুয়া লইয়া খাইবায়, বুঝছো নি? আমি তো অখনো মরছি না রে গো বুয়াই। আমার জুয়ান বইন, তুমি কম বয়সী বইনরে বিয়া দিছি বুড়ার কাছে। আর বুড়া তা করের, তারে দেখবায়। তারে নানি বাকি যে হায়াত নানি, তার খালি মশার কামড় খাইয়া জেলো বইয়া দিন কাটবো, তার দেখবায়। অত মেম্বার তাইর বাইরে লইয়া, তাইর ভাই আইয়া এমন বাট করতে বুঝছো নি, আমার লগে কুত্তা কুত্তি লাগাইছে। আল্লার কসম মেম্বার, আমি কুন্তা কইছি না, তো ইগুরে বিয়া করিয়া আনা বার থাকি বিয়ার দিন থাকি মেম্বার বুঝছো নি, এখান মাতলে আন্তাজি কান্দি, মাতর লগে কান্দে তাইর এক দুষ। জি না, জি না, আমি কুন্তাও কইছি না। সাক্ষী কও না কেনে, আমি আছি। ও, আমার মতোই আছে, ঘটনা অইছে, ঘটনা অইছে। ও যে আমার একবারে নানি বিয়ার ওই যে কুল বালিশ, হুতার বালিশ, দোকান খেতা আছিল, এর বাদে আমার খাট, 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 কলস যেতা আছিল, জগ টগ পর্যন্ত ভাইয়ে লইয়া গেছে, কি কয়, কুন্তা বুলে রাখতো নায়। জয়, জয়। চেয়ারও নিচে আমার লগে মুরগা আরো একরি করে কয় বুলে আমারে জেলর ভাত খাবাইবো। আপনে আউক্কা। জি, আচ্ছা, ও মাতো, ও মাতো, আমার নাতির লগে মাতো। আসসালামু আলাইকুম মেম্বার সাব। জি, আমার সামনে ঘটনা ঘটছে, বুঝছো নি? তা অমানুষ, মানুষের কাতারে পড়ে না ইতা। এই যে মনাই মিয়া না কিতা তার ভাই এগু, বেটির ভাই। খুব বেয়াদবি করছে আমার লগে। খোরা, খোরা, আগে যে গাঁওর মানুষরে দেখাইয়া লইয়া যায়। গাঁওর মানুষরে দেখাইয়া নাচছে নাচছে লইয়া যায় আমার নাতির লগে। যে বেয়াদবি করছে, আমার চোখে দি পানি আইছে না, না, যেটা দেখিয়া। আচ্ছা। আচ্ছা, হ্যাঁ। আচ্ছা, মেম্বার, তুমি মিটিং বাদে আউক্কা, আমি কোন ব্যবস্থা নিতাম, আপনে কইয়া দিবা আমারে। আচ্ছা, আচ্ছা, আসসালামু আলাইকুম। মেম্বার আইবা। আচ্ছা। মেম্বার আইবা দেখি। ও, না, না, দেখি সিগারেটটা খাই দে। লাইফে মাঝে। দূর রে বা, তুই খালি লাইফে কি একটা করতে? এ, ও ভাই, কি ও? ভাই রে? বহুত তাপ বিড়ি খাইছো। তুই আইছো, তুই আইছো, বালা করছো, তাই রে বুঝ করো। এ, না, না, বো। হ্যাঁ? আরে বা, আমি ম্যাচ লাইট নেওয়াত আইছি মাইজির। ম্যাচ লাইট নি? ও। ভাই, তো ম্যাচ লাইট কো, আমার না। দেখবে নি, দেখবে। মাইজির। এ বেটা, বাপ বে, বাপ মানবে। বাপ মারে না। সিগারেটটা জ্বালাইবার লাগে। সিগারেটটা জ্বালাইবার দিলে ভাই, ওকে যা, দি না। ওকে যা, দি না। দেখলে নি, দেখলে নি? আগুন জ্বালাই। দেখলে নি? বেয়াদব, বেয়াদব। এ ভাই, যে আমি ওকে জ্বালাই দিলি না। না। বহুত মাইজির কামাই খাইছো। আর না, কেবলা নানি বাড়ি একলা বিয়া এখান করিও। আমি আর মাইজি নানা বাড়িত থাকমু। চলো, এখন নেওয়াত আইছি। ওটাই আফজল মামু, বেশি বেয়াদবি না করলে তোর বাপে সিগারেটটা ধরাইবার লাগি দিলে না, বেয়াদবের বেয়াদব। বেয়াদবে কও কিতা? বহুত আদবি দেখাইছি। আমার লাইর ওখানে এত করলে বহুত আদার দাগ পাইবো, খালি লাঠির দাগ আমার লাঠির মাঝে। ডাকি হোর, আর বাপ ডাকিস না, আর বাপ ডাকিস। যাগি না, মার লগে মর রে, যা মার লগে, তোরা যাইমু তো। যা, হর। তোমারে যা, কি হর, যাগি, যাগি, হর। মাইজিরে আর এখন দরকার মারতাম না, মারতাম না। তার মার ফুয়া, তার মার কাছে কি বিয়া তুমি দেখো, দেখলেন নি? দেখলেন নি আমি কি? বেটা, তোর লাইফ তো ভালা, আমারে ক্রিকেটটা চালাইবার দিল না, কাফিরর কাফিরে লইয়া গেল গি মেসলাই, যাগি, যাগি, আমি উন্দালর আংরা থাকি ধরাই। আংরা থাকি ধরাই। আমি করবো, আমার বউয়ে তোমারে খাওয়াইবো। আপনে ঠিক করা না কাজটা, চাচিরে যে এমনে লইয়া যাইরা গিয়া, সবতা লইয়া একবারে বিচারার হুদি ফুড়ি সবতা লইয়া যাইরা গিয়া। অন্তত পক্ষে দুষ্গুণ দেখিয়া গাঁওর দুইজন মানুষ জানাইয়া এরপরে চাচিরে আপনে লইয়া যাইতা আছিল। ইলা লইয়া আপনার যাওয়াটা উচিত অর না আসলে মনে হয়। হুনলায় নি মাত, আপনার মাত হুনিয়া তো আস্তা গাঁওর বিলাই শরমিন্দা। হুনউক্কা একটা কথা কই আপনার। আমার বইনর লেচু খাইয়া কাটা, আমি আমার বইনরে লইয়া যাইতাম, আমার দুলাভাইয়ে আমার বইনর উপরে নির্যাতন করছে। ইখানো গাঁওর ময় মুরব্বিদি আমি কিতা করতাম? দরকার লাগলে আপনারা আমার বাড়িত যাইবা, আর নাইলে থানায় আইয়া বইবো আপনারার লগে, বুঝছো? ওই, বউত গাঁওর ময় মুরব্বিন্তরে আইন্না আইন্না ডাকি ডাকি চা পানি খাওয়াইছি, কুনু বিচার পাইছি না। বুড়া দিন অইলে বালা, আর রাইতে অইলে দান্দার ঘরো ঘুটনা। আমি আর থাকতাম না, আমার ভাইয়ে যেটা কইবো আমি অখনকটাও করমু। হুনউক্কা ভাইসাব, হুনলা তো আইন আমার বইনর জবানবন্দি। তাইন করইন কিতা, দিনো বিচার মানইন, ময় মুরব্বি আনাইন, আর রাইত বাদে আমার বইনরে ফিটইন, ইতা লাইন আর নাই। অখন ডাইরেক্ট গিয়া মামলা, বুঝছো? হুনউক্কা রে ভাইসাব, ইলা বেল্লারি মামলা যাইন না যেন। আমরার এলাকার পায় পঞ্চায়েত আছে, ময় মুরব্বি আছে। আউক্কা বই, বইয়া দেখি একটা সমাধান করতে পারি নি। তার মা তুমি আমার জানোর পানি খাইছো। বেটা খালি নানি, বেটা খালি নানি, সিগারেট খালি দৌড়াইতো না, আমি টান মারি লই আইছি। সিগারেট দৌড়াইবা দিছস না। বালা করছস, বালা করছস। তে দিলাইলা না, এখানে বেটা বর্তমানে প্রেশার আছে, সিগারেট একটু খাইলো। মরি যাক, মরি যাক, কিতা বাবার দরকার নাই। মাইজিরে দরকার অয় তোমার বাড়িত গেলে আরেকখান বিয়া দিমু। ও বেটারে বাবা ডাকমু। দূর গুলামর ফুয়া। ভাইসাব, আপনে যাউক্কা গি, কই যাইতা? আপনে ইখানো বুঝছইন নি? আপনে ইখানো উকিল অইন নি, আপনে যাউক্কা গি। আপনে বেশি বুঝতা। উকিল নায় রে বাবাই। ওই যে একবারে লাড়ার ভাই গুছা বানাইয়া কলস টলস লইয়া যাইরা কি সব। যাগি, মাথা খুব গরম। যাগি, যাগি তুই, যাগি, যাগি। এলাকার ভিতরে এই সন্ত্রাসী নি বেটা। যাগি, যাগি। ওরা, ওরা, ওরা। তোমরা আস্তা গাঁওর সব টিন সমান। এ গুল্লো, ও গুল্লো। গুল্লো, পানি খাইলাই, তোর বাপর লগে চিল্লাই গলাও গেই। খাইলা, খাইলা, খাইলা। না, না, ওই কেন লেম্বু গাছ আছে, বড় আমার। অন্তে কিনে লেম্বুর শরবত করিয়া দিমু। মাই তো খাইতে না রে, তুমি খালি মেলা দিয়ে দিলে। ওয়াও, wow, wow, wow. কিবান জো ভাঙ্গিলাই। জো ভাঙ্গিলাই কিবা। তোমারে না কইছে খান দিতে না, তে মাইছে। ইয়ান দে। তোমার বইনর ওই খান ভাঙ্গি। আচ্ছা, বই, অখন তোমারে কইছাইন, প্লেট যে দিছলাম ছয় খান, আর চাইরটা গল্লাস, ছয়টা গাফি কিন কই? ও বুড়া রাইত মারিয়া ভাঙ্গিলিছে রে ভাই। ভাঙ্গিছে না নি? ওই। ডাইরেক্ট মামলা। আরে ভাই, তুই এর আগে কুনু মাত নাই ভাই। ফোনটাও ধরেন না। আর ফোন ধরতাম কিলা আমি আইছি। ফোন ধরতাম কিলা? ফোন ধরতাম কিলা? বুয়াই, আল্লাহ। তুমি কি বুয়াই লই আইলা? এ বুয়াইরে লই আইলা, তুই আইলা। আইছি লইয়া, মারিয়া রাখছে না। হুনো, কিতা করতা? বুড়া শয়তানে, আমি গিয়ার লেনি, যে বাইলর মাত মাতে বুঝা যায়, বেটায় দুনিয়ার কুনু কিচ্ছু চিনে না, বুঝছো? ওলান ফিরসাব বনে। আর আমি আওয়ার পরে আনি আমার বুয়াইর উপরে অত্যাচার করে। এ জ্বালা নানি মানষে ডাইলো বাগার দেন নানি জুফরা জৌলাল আমার বুয়াইর ফিরসার লীলা লীলা করিলছে। আমি তো তারে চাইছলাম কটা দিতাম, খালি দিলাম না চিন্তা ভাবিয়া মুরব্বি করতে গিয়ে, বুঝছো নি? শেষ বুয়াই আর দিতাম না, ও মামলাত যাইমু। বুয়াই গোসল করি লাগে, বাচ্চাটা খাই মামলাত যাইমু। না, আমার তো জামা মামলা টামলা যাইও না। ও, আমি যাইতাম কি বাবার কাছে? ইনো ভালা লাগে না। ও মনাই, দেখলে নি বেবুতার বাচ্চা কিতা কয়, তুই গিয়া আনলে রে ভাই, আমারে জিনিসপত্র সহ লইয়া, অনে বলে হারামজাদার ঘরো হারামজাদা, বুইড়ার ঘরো যাইতো গিয়া আবার। না, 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 আমি যাইতাম না, আমি যাইতাম না, ভালা লাগে না। তুই থাক রে বাবা, না, মার কান্দা। তোর মামা তোরে মজা আনিয়া খাবাইবো, ভালা মন্দ খাবাইবো রে। না, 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 নাইলে না, পুরা মারবো তোরে, ভালা একলা করো। মারবানি, মারবানি। ও। না, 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 তারপরে যাইতাম কি, যাইতাম কি, না রে, যাইতাম কি। বুঝাইস না। না, না, যাইতাম কি। ও মনাই রাখ রে বা, বুঝাই এত না, না, ডাক না, না রে। না, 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 যাইতাম কি, যাইতাম কি। দেখরায়নি পাতিয়াসর বাচ্চার মাতি মানষে যখন জানি বাগনা কুটুম নিমু আরাম। আমার কাজ, আমার জিনিস, আমার কাঙ্কিত খাইয়া। তোমার খাইতে। তুই একটাই লেগে, তুই একটাই লেগে। ওরা, ওরা ভাই, না, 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 না। বুয়াই, তোর ফুয়া বার করে দে। না, না। তোর ফুয়া বার করে দে। না, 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 অন্যায় বুয়াই। তুই কার কাছে যাইছিস? তুই কার কাছে যাইছিস? বাবার কাছে যাইতাম। এই, কার কাছে? বাবার কাছে। এ, করো, করো। ও ভাই, এখন তো বেশ লিখে দেয়। তারপর করো, করো। তোর বাপে আমার বুয়াই মারিয়া রাখছে না। তুই তো তোর বাপরে কেন হইছস তুই? তুই মায়া বুঝছস না। এই, তোর যে বাপর কাছে যাইতে, তোর বাপে 2 দিন বাদে বিয়া করবা আর ওখান। হাতলে ওলান কুটলা দিয়ে উঠছস, ওখানে থাকবে, ওখানে থাকবে। না, আমার বাপে আরেকখান বিয়া করতে না। উঠনি গো মাই, তোমার সাথ মিলবে নি গো। আমার বাপরে বিয়া আরেকখান করার গো, তোমার ভাইয়ে গো, মাই গো, সাথ মিলবে নি গো। এই, আমি কি সাথে আইছি নি? তোর বাপে যে রাইতে আমার লগে লগে মাইর করে, দরবার করে, আমারে মারে। ই সময় তুই কুন্তা কইলে না, তুই তো না করতে পারলে না বুড়ারে। বুলে, "ওই বেটা বুড়া, মারিস না বেটিরে।" ও সোনা মাই গো, আমার কম্বলো যেন কত হাজার দাগ গো, তুমি জানো নি? যাওরে দুখ, যাওরে দুখ, জানো অলান করে, তুমরা ফুতি পড়া বন্ধ করবায় নি? ফুতি পড়া বন্ধ করবায় নি? বাদ দেও, সারি কই। ইন্না লিল্লাহ, নয়া নয়া কলসটা নাই, বুড়ায় বাড়ি যাইয়া অইতো, ইটা খালি বুড়ার লাঠির বাই। যাও। এই, বালিশ কিন্তু উলে নিতে পারে, বালিশ কিন্তু চালর উপরে মেলিয়া দেও। আর যাও গো, যাও, বুয়াই, তুমি যাও গিয়া রেডি অও। আচ্ছা, আচ্ছা। যাও রেডি অও। ওরা পর করা। এরে, ও ভাই সাহেব, ইটা কিতা পাগলামি লাগাইছো? কিতা লাগাইছি জানি? হ্যাঁ? এ মারবু বান্দি, আমারে টেকু দিরে রে তুমি, আমারে টেকু দিরে। মন্তাজর ঘরর মন্তাজ ইন্তাজ আলীর ফুয়া এখনো মনাই power of the ফুল দেখছো নাই, বনর রাজা, রয়েল বেঙ্গল টাইগার। কিতা? তোমার তো মামলা যাইতে। এ কিতা? মামলা যাইতে কিতা? বুয়াই কিতা অইছে? মামলা যাইতাম না নি? এ, বুয়াই তুমি রেডি অও গিয়া। যাও, যাও, যাও। আচ্ছা। তোমারও কিতা দরদ লাগি যায় না কিতা জামাই লাগি? আয়, তুমি রেডি অও গিয়া, বুয়াই, তোমার যাও। তুমি যাও, করো, করো, যাও। ও, যাও, করো। এ, চোখ মিলাই না দিবে। চেয়ারম্যান থাকো, কোনো থাকো, থাকো। পিরিতি করিয়া সে গেল চলিয়া, তার সনে দেখা শুনা নাই, জানি বন্ধুর দয়া মায়া নাই। ও মোর জালা রে জালা, কি দিয়া নিবাই, জানি বন্ধুর দয়া মায়া নাই। ও মোর জালা রে জালা, কি দিয়া নিবাই। ও কপাল, ও মাইলে নৌরি গো, থইয়া গেলে গি গো, আমি অত মায়া করতাম। মাতর লগে কান্দিতে তোরও এক দুষ আছিল, কিন্তু আমারে বুঝলে না গো, তুই আমারে বুঝলে না, ও তো। ও নানাজি। হ্যাঁ। যে বুঝলো না তোমারে, তারে নেক্সট আমারে। আমারে বুঝছিল রে বা, আমারে বুঝছিল, বেড়া লাগাইলো তো তার ভাইয়ে, তার ভাইয়ে বেড়া লাগাইলো। ও নানাজি, লাইফ আমায় যাই। কেনে? লাইফ আমায় যাই। তোর এক লাইফ আছে, কথার লগে নানাজি লাইফ ধরিলাই, লাইফ ধরিলাই, ইটা কিতার লাগি? বুঝা ওখান তুমি মনে, লাইফ। দূর বেন্দা করতে ওই গুলা। ও নানাজি, হ্যাঁ? কষ্ট মষ্ট করি ডিম এটা আনছি রে ভাই, দুইটা দুইজনের লাগি। খাইলিবায় না? না, না, ভাত আমাইতো নাই রে, ভাত আমাইতো নাই। ও সকালে বউরে লইয়া গেছে, আল্লাহ, আমি মুকামো বাত্তি দিমু, মুকামো বাত্তি দিমু, দেখবায় নে কিলা টাটা করে। না, তোমার কষ্ট বুঝি মুই, বুঝি, বুঝছো নি? আমি যদি বিয়া করি নানাজি, হ্যাঁ। আমার বউ লইয়া ডাইরেক্ট তোমার ঘরো। আমার ঘরো আইয়া কিতা করতে আইতে? আমার ঘরো আইয়া কিতা করতে? আমার যে ফুয়া, এই ফুয়াটায় বাপ বুঝতো না আছিল নি? হ্যাঁ, ফুয়া ইতা করবো না নি? হে তো নানার বাড়ির পক্ষী লয়, চাউলর বস্তা লইয়া লইয়া নিয়া দিয়া আইছো নাই নি? এখন কান্দো বইয়া বইয়া, বুঝছো নি? কিতা করমু রে ভাই, কপালো বুড়াই, কে করবো বালাই? ইকা আমার কপাল, বুঝছো নি? জীবনে শান্তি অইতো না। ও সকালো যে তাই আমারে থইয়া গেল, কথা মাতার লগেও তাই তাইর ভাইরে ফোন দিলা, তাই তাইর ভাইরে ফোন দিলা। ভালোবাসার মাঝে, মায়ার মাঝে রাগ গুছা থাকবো, ইখান তাই মানিয়া নিতো না। তাইর ভাই আইয়া কুন্তা বুঝে না, বইন লইয়া গেল গি, এর বাদে কলস টলস যা আছিল, চাটি বাটি হকলতা লইয়া গেছে গি। ওটা কিতা বালা করছে? আমি কিতা তাইরে কাবিন দি আনছিলাম না, 30,000 কাবিন দিছিলাম। নানাজি, একটা কথা কই আমি হুনুক্কা। আরে ভাই। কৌশলে কৌশলে বুঝা লাগবো, তোমার সংসারটার পিছে কার হাত। আমার সংসারর ভিতরে কুনু তৃতীয় পক্ষ নাই, একটাও তৃতীয় পক্ষ অইলো গি তাইর ভাই। তাইর ভাইয়ে কুন্তা মাতলেও কয়, "বুয়াই লইয়া যাইমুগি, বুয়াই লইয়া যাইমুগি।" ও বুয়াইরে নিয়া কিতা করে? কুন চাল্লা দেয়, ইখান বুঝা লাগবো, তবে আর কামাইতো না, যেহেতু হকলতা লইয়া গেছে, যাউকগি, যাউকগি, আমি হতভাগার সংসার, বুঝছো নি, রাস্তাঘাটে কাটাইলিমু নে, স্যার, আর কুন্তা করার আছে? নানাজি, হুনুক্কা, আমি একটা কথা কই আপনারে। হ্যাঁ। ভাইটারে ধরা লাগবো। ভাইরে ধরতে? কিলা ধরতে? ওই যে টান টান মাতিয়া লইয়া গেল, ফুয়ায় কি দেবে? ইয়া মালিক, ইয়া মালিক, ফুয়ায় তো একটা বার বাপর কথা চিন্তা করতে আছিল না। ইটাও না। তোমার ফুয়া এগু ফুয়া নায়, হে অইলো টালর গটি, বুঝছো নি? তারে যেছাই না খেলতে পারে, খেলা। খেলউক্কা রে ভাই, আর কতদিন খেলবা? ফুয়া ফুয়া করলাম, ফুয়ায়ও বাপ চার না, বউ বউ করলাম, বউয়েও জামাই চার না। তাই তার বাপর বাড়ির পাশ টানে, ভাইর পাশ টানে, ভাইর লগে যায়গি, যাউক, আমার আর কুন্তা করার নাই। অইলে কি হতভাগার সংসার। কিতা করমু, জুড়া তালি দিয়া যাইতাম, কুনুমন্তে কয়বার কারো যাইতাম, গিনি বাড়ি যাইবারও দিল না। এখন মরবার সময় অন্তরো শান্তি লইয়া মরতাম না, অশান্তি, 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 কিতা করমু? আল্লায় নেউক্কা গিয়া ছাড়া আর কুন্তা আছে নি আমার করার? নানাজি, বহুততা করার আছে। আমি মতই বাচ্চা থাকতে তোমারে ডালের লাখান হুকাইয়া মরা লাগিতাম না। আমি চেষ্টা করমু কিলা তোমার সংসার জুড়া দেওয়ার লাগে, বুঝছো নি? তুমি জুড়া দিতামও পারি না, বিয়া দরকার অইলে আরেকটা করাইমু মিয়া তোমারে আমি। দূর রে বা, তুই তোর আসত বিয়া, বিয়া, আমি আর বিয়া করতাম না, কানো কা বিয়া? না, না জি, লাইভ দিলে। কেন লাইভ দিলে একটা? হ্যাঁ, লাইভ দিলে। তোর একলা, দূর তো বেটা। ও, গুসাটা দর্শকে খুব মজা। অন্য তো, তোর কথার লগে খালি নানাজি লাইভ ধরিলে, ইতা করস কিতার লাগি? আমি কিতা করতাম এখন, আমারে শান্তি দে, নাইলে বিষ আইন না দে, আমি বিষ খাইয়া মরি। বারা মানষে হুনিয়া আছে, রোজ একটা গাউ দেখাইয়া লইয়া গেল বেটি রে। বিষ খাইয়াও মরতা নায়। বিষর দুই নম্বরি জাল আছে, বুঝছো নি? চিন্তা করো, কিলা মিয়া কলে কৌশলে আনতায় তোমার আমি আর আনতাম না, ওর মাতিস না। ও, না, না, তুমি চক্কা না আমার, বুঝছো? চুরের মনে পুলিশ, পুলিশ। বাইরে দেখাও বুং বাং, ভিতরে কিন্তু কান্দো, বুড়ির লাগি কান্দো, ভিতরে মায়া আছে। মায়া তো আছে, বুঝলাম রে বা, মায়া না থাকলে কিতা অতদিন সংসার করলাম নি? এই তো জঞ্জালির বাচ্চা আইয়া বিরিং করিয়া লইয়া গেল বইনরে। আনা মারি কুচা কার বাড়ি নাই, কার ঘরো নাই, কার সংসারো নাই, বাসনা বাসনাও লাগে। অখন কিতা করতাম, কছাইন আমারে? নানাজি, আমি তোমারে গানো লই আইমু। গান হুনলে মন মানসিকতা চাঙ্গা অই যাইবো, আর ই বেটিরে ভুলি দিবা রে ভাই। ও তো এই রে, গানো গিয়া জানো শান্তি পাইতাম না, অন্তর থাকি জ্বালাপুরা গন্ধ, জ্বালাপুরার গান বার অইবো রে, ও তো এই রে। ও, নানাজি, লাইভ দিলে, লাইভ দিলে। দূর বেটা, খালি লাইভ দে, লাইভ দে, লাইভ দে রে। কান্দা নুতে মিয়া। দূর মাতিস না। কান্দা না, আরে বাবা, বন্ধ কর, কথার লগে না, না, লাইভ ধরিলাই, এক বেল এক কাজ করো ভাই, এক কথা কই, না, একটা কথা কই। আমার লগে যাইবা, গান হুনবা, মন মানসিকতা ভালা অইবো। আইও না। চল। পুরা, তোর গালা গাইলাম গো। চল, ইয়াল্লা, আল্লাহ, দেখবা, আল্লাহ, ঘুরে নানি, একবারে, একবারে নানি কুকরি কানা বানাইয়া মারবি, আল্লাহ, আল্লাহ রে। সুজা হও মিয়া, সুজা হও। আয়, গানো যাইতা। আয়। ভালা, ভালা গান হুনবা। আয়, আয়। ইয়াল্লা, আল্লাহ, বেজার অইও না তুমি, তুমি না বুঝিয়া বেজার অইও না, তুমি না বুঝিয়া আমার লগে ঝগড়া করিও না, হুনো, হুনো, আমি নিজে কইতাম পারি না, কিলান ফোন একটা অফ অই গেছে। টিপা খাইছে মনে কর, আমরার বাড়িত একটা পারিবারিক সমস্যা চলের, বুঝছো নি? একটা গজব আইয়া ঘরর ভিতরে হামাই গেছে রে গদর। ওই দেখো, সাইন ভাই, শুন না। আমি তো বুঝলাম তুমি আমার লগে না মাতলে নানি, তুমি যে ভাত খাও না, ইখান তো আমি বুঝলাম বালা টিকিয়ে, বুঝছো নি? আচ্ছা, আচ্ছা, হুনো, হুনো, আমি আগামী শুক্রবারে তুমারে লইয়া, বুঝছো নি? তুমারে লইয়া ঘুরাইবো নে। মালিছড়া বাগানো যাইমু নে, ও আল্লাহকে বাঁচো, ফোনটা রাখি। রাখতায় না নি? আচ্ছা, মাতো গদর, মাতো। আচ্ছা, কও হুনি আর। তুই একড়াই নি? ছোট আমার ওলা কেস কো আছে নি? খাড়াও রে গো ছোট আমা, আমার বাবার সংসারর যেলা বেজাল লাগাইছো, তুমার সংসারর ওলা কেসকো বেজাল লাগাইমু। না, না, খবরদার, খবরদার, তুমি আমার কথা তো বুঝার চেষ্টা করো না কেনে, সোনামণি তৈ তৈ, জানে মান, তুমি আইও না ইলান আমার বাড়িত, আইলে তো, ইয়াল্লা, আমার বাড়িত তুমি যদি ইলান যদি না, সমস্যা আছে রে গো, সমস্যা আছে, তুমি আমার কথা কেনে বুঝো না, হি? ইয়াল্লা, একটা বার চিন্তা করো। এরে। এই, এই। কিতা? কই কিতা? কিতা? ও। কার লগে মাত চলে? কেউর লগে, কেউর লগে না রে। হ্যাঁ? কেউর লগে কিতা লাগাইছো তুমি? কি, ও বুয়াই দেখছো? আল্লাহ, দেখি বুয়ার সামনে তা কিতা লাগাইলে? ছি, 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 ছি। ধুর। আফজল, অত সময় কিতা মাতছে? কছাইন আমারে। না কইরাম, তাইন ফোনো মাতরা এক ফুড়ির নাম মনে কর জানেমান। কইরা জানেমান, তুমি আইও না, তুমারে লইয়া মালিছড়া যাইমু, ওতা ছড়া যাইমু, অখান করমু, অখান করমু, পার্কো যাইমু, ওতা মাতরা তা। ও, ও কাহিনী নি? ওতার লাগি তো সোনার চান। রাত্রে আমি খেয়াল করি, তুমি চাইর পাঁচবার কেনে পেশাবো যাও। ইন্না লিল্লাহ, ইতা কিতা মাত মাতরায় সানজানা? পেশাবো গেলেও সমস্যা নাই। আয় রে, আয়, ফিট খাওজানির আর সময় পাইছি না, বুঝছো নি? এরে, একটু বাদে ফোন দিরাম, বুঝছো নি? আমার মইজি আর আমার বুয়াই আইছইন, একটু বাদে মাতরাম তুমার লগে, রাখো, ফোনটা রাখো। এরে সানজানা, দেখো জানেমন ফিটও খাউজার গিয়া। পেশাবো গেছি তো সমস্যা কিতা অইছে? আফজল রে কুন বেড়াটা লাগাইলে কছাই? ছোট আমি, ছোট আমি, ও মোবাইল কাড়ে, ওগুর মাঝে সব থাকো। এই আফজল, তুই তো কিতা মাতরে? বুয়াই দেখরায় নি, দেখরায়, তুমার ফুয়া কি বাতবাতি করে নি? তুমার ফুয়া তো দেখরায় আমার সংসারো আগুন লাগাইয়া দিলার। বুয়াই এক কাম করি, তুমার ফুয়া ওগুরে নিয়া তার বাপর গেছে দিলাই। তার বাপর গেছে দিলাই, বুঝছো নি? বউত বড় খবিস অইছে ইগু। নিমসা বেটা, ঘরো বউ রাখিয়া পরকিয়া চলে। ছি, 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 এই, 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 ওয়াল্লা গো, ও মাই গো, ও ওয়াল্লা গো, ওয়াই। হ্যাঁ, কিতা অইছে? তুমি কই আছলায়? আমি তো গেলাম তো। বেমার বুড়িয়া নাকে মুখে গিলাইছে, বুয়াই বাজিও বন্ধ আর সময় পাইছে। তুমার ফুয়া দেখছো কি বেজালটা লাগাইছে? আমি ফুরতে ফুরতে হইলাম সারা, আমার কলিজায় আঙ্গারা গো সখী, আমি প্রেম আগুনে আরে, নানার মনে হয় খুব কষ্ট। তোরা আর আমায় জ্বালাইস না গো সখী, আমি প্রেম আগুনে পুড়ি। আমি উড়তে উড়তে গাছেরও দরদি আছে, বাতাসে দেলারা, আমার বুঝি নাই দরদি, আমার বুঝি নাই দরদি, দুই বন্ধু আমি প্রেম আগুনে পুড়া পুড়ায়া, আমার জ্বালাইস না গো সখী, আমি প্রেম আগুনের পুড়া। আরে, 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 থামো। ডিজে গান লাগাও, এই কি গান লাগাইছো? হাছাউ তো বা, ই কষ্টর গান লাগাইলে কেনে? ডিজে গান লাগাও। আর ই কষ্টটা কার? ও বা, ই কষ্টর গান অইলো আমার মন্তাজ চাচার। তান হালায় আইয়া তান বউ লইয়া গেছেগি। রাস্তাত বেটায় আমারে মারতো আছিল তান হালায়। লেচু খাইয়া কাটাবো সেলিম ভাই, বুঝছো নি? নানার মনের মাঝে খুব কষ্ট, এর লাগি আমার আসরো লই আইছি, দুই একটা গান গাইতাম, মনটা চাঙ্গা হোক। নানা গাও। আমার মনের মাঝে দুমাস উঠে। কষ্টর গান ছাড়া বালা কুনু ডিজে গান কিতা মারা অইতো নায়, আমার যে কাম বাড়াইছে। আমি এখন নিঃস্ব, ফুয়াও গেছে গি আমার। আচ্ছা রে বা, ইতা বাদ দেও, ইতা গান ফালাও, নয়া গান আরোটা ধরো, জুশর গান। ও, হুনো নানা ভাই, মনটা আনন্দ ফুর্তিত রাখার লাগি তোমার ই আসরো লই আইছি। যেটা মনে হয় গাও, গাও, মন খুলিয়া গাও। মন ভালা রাখো। রাধে গো তোর চরণে বিনয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়, গো তোর চরণে কই রাপিরিতি পাইলাম গো সেই পরিচয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়, রাধে গো তোর, রাধে গো তোর চরণে বিনয়। নারী জাতির কঠিন রীতি। বুড়া বেটা ঘুরে ফালাইয়া থই আইলাম, অখন কিতা বান করার আল্লায় জানে। খাইছে কি না খাইছে আল্লায় কইতে পারে, আমি তো আর দেখছি না। ওই যে কান্দো কেনে তুমি, কোথায়? কান্দরাম তোর বাপর লাগি বেটা, তোর বাপরে যে থই আইছি, রানলো কি না, খাইলো কি না, কইতাম তো আর পারি আর না। ও সোনারি, অত লেট লেটে ওয়াতে আইলে কেনে, বাইরে ফোন দেওয়াইয়া নিয়া। তুটা মাইল অখন দিব নি তোমারে। তুমি আদালত করে রাইত কয়টা বাজে, কিতা কইবা? আফজল, মাইজি কিবা গুসা করি আইছি তোর বাপর লগে। তুই যাগি রে বাবা, তোর বাপর কান্দাত একলা একলা বুড়া মানুষ কিতা করবো রে? ও সোনা মাই গো, দেখরায় নি? আইবার লাগি দেওয়ানা, যাইবার লাগি দেওয়ানা। ও আগ বাইয়া পড়ি যায়, বাইরে ফোন দিয়া আবার নেওগি। আবার আইও বাইর লগে। আমি যাইতাম না রে সোনা। আমি গেলে ডাবল পিটা খাই। ও হারামি বাচ্চা, তুই ডাবল পিটা খাইতে কেনে রে? ও সোনারে, অখান তেও বুঝো না নি? অখন যদি আমি যাই না নি, বেটায় আমারে পিটবো, পিটবো, আমার গুণ আমারে খেদবো, লগে কিরা আর জ্বালায় না নি, তোমার গুণ আমার উপরে খেদবো। ও আফজল, তার মানে তুই যাইতে না, না নি, কিলান আর কিলান ঘুমার গিয়া দেখতে না? ও আফজল, তুই অখন কান্দস কেনে? তুমি বাকি মাতছো না, আমার তো ওয়াক ভাই আমার বাবা কান্দিমু। আর ছোটা মাই আমার পিটবা, তোমারে গাইল্লাইবা। ও মাইজি, তে তুমি এক কাম করো না নি? বাবার লগে বাগিয়া যাও নি। বাগিয়া গেলে কিন্তু বাবার বাড়ি গিয়া উঠি যাবো, মামায় কইতা পারতা না। আর ওটা উন্নতি আর এক কথা। ওই যে মায়ার মাঝে ভালোবাসা আছে, ভালোবাসার মাঝে রাগ গুসা আছে। আর রাগ গুসা না থাকলে ভালোবাসা থাকে না গো মাইজি। তুমি নানি প্রেমিক প্রেমিকা লাখান বাগিয়া যাও বাবার লগে। ও পুত আফজল, আমি তোর বাপরে নানি 3 দিন স্বপ্নে দেখছি রে পুত। অখনো স্বপ্ন দেখে কান্দিয়া উঠছি, উঠিয়া দেখি তোর বাপ নাই। ওই তো ভাই, আরে তো করি না, মামারে ডাকতে হবে, যাইনি। না, না, না। এ ঘুমাও। ঘুমাও। ভালা লাগে না, পেট পাইয়া পড়ে। তুই তো অনেক কথা কথা বেটা, আমি মাইর করতে না। আরে মোর মাইর করুন, বাবা তেমন দিল, এ, এ, এ করে। ঘুমাও না, মাটি। আমার ওয়াক বাইয়া পড়বো, আমি কান্দিমু। কিতা বা, আর কত সময় বার চাইতাম? মতই ভাই দেখা যায় আইন না, লেট অই যার। আচ্ছা রে বা, উড়াতাড়া করিস না, আর উলেখান করিস না। দেখি দেনে, কত সময় বইছি, আরো 10 মিনিট বইয়া বার চাইয়া দেখি না কেনে আইন নি। ওয়া, বেটা আইবো কিলা? ঘটনা জানো না নি? বেটার নানার বউ লইয়া বেজাল চলের, বেটার নানার বউ গেছে গি। ও আচ্ছা, আচ্ছা, এখন বুঝছি। হে হকল বায় থাকে, তাল মিলাইয়া চলাত লাগি যায়, না নি? ওরো, ইতা বাদ দেও, এখন আমরা একটা গান তুলি দেও, নো? ওই, ওই, আমরা একটা গান গাই। ও সুলতান ভাই, আমরা কইরাম সব মিলে একদিন পিকনিকো যাই, নৌকাত বইয়া যে সুন্দর গান অইবো। অয়, অয়, ঠিক কইছস। কিন্তু যাইতে কিতা, মতইরে থইয়াও যাওয়া যাইতো নায়। আর গিয়ালেও দেখবে লাইভ এটা ধরাইছে বেচার দি মাঝখানো, গানর মাঝে। ইগু রে বা তান পুরানা অভ্যাস। কুনানো গেলেও লাইভ একটা ধরি। ফাতাইর ইটা, লাইভ এটা তো ফাতাইর। আচ্ছা রে বা, বাদ দেও, যাইমুনে একদিন। তার নানার ওটা যায় ঝামেলা শেষ হোক। কারণ অইছে গিয়া, আমরা যে কুনু জাগাত গেলে যুদি মতই ভাইরে নেই, তান টেকনিকে আমরা সিস্টেম করি যে কুনু জাগাতে আইমু। কারণ গাঙ্গো গেলে নৌকালার লগে তান পরিচয়, হরিপুর যাও, পাখির মাংসর দোকানো গেলে তান পরিচয়, জাফলং যাও, চানাচুরালা, একবারে সারার লগে তান মোটামুটি পরিচয় আছে। আমরা যেছাখান্তি কম পয়সায় যে কুনু পিকনিক টিকনিক করিয়া আইতাম পারমু। মতই শেষরা, জানো না নি? ইটা তো থাকবো। হে বিচি, তোর গলা সুন্দর আছে। তুই একটা গান তুলছিস, নাহলে একটা গান তুলতে বাক্কা ভালা লাগছে। আচ্ছা। না, না, ইগু তুলিস না, ইগু কুফা গান। হেদিনকু তুলছিলে রাইত 12টা পর্যন্ত মেঘাইছি। তুই কিতা বুঝিয়া কইলে কি? এ গান কিতা তো? আমি একটা তুললাম। আচ্ছা, তুলিলে, তুলিলে। মধু হই হই। দূর আল্লাহ, আল্লাহ। আল্লাহ, বুড়ার বুড়ায়। দেখো, হে তার বউর মায়া অইছে না আপনার। আমার এখানে মাঝখানো মারতে ফালাইয়া মনে করছে কত। আরে আল্লাহ। বুদ্ধিটা আমি এত বড় বিপদো পড়ছি রে। কিতার লাগি বুদ্ধিটা তেমন না হয়। লাত উষ্টা খাওয়া লাগে। মনে করছে আজকে আমি যে কত বড়, আইরে পাথরে আমি পাও ভাঙিতাম। বুঝলাম না, এই ঘরর মাঝে কুস্তা কুস্তি করে আর নাক ডাকাই, ইলান তো কেউর অভ্যাস না, কাঁচা ঘুম থাকি উঠি আইছি। বইয়া তো ঘুমো। আফজল ঘুম, ই মহিলা কে? কে গো তুমি? মতিয়া বানু। মতিয়া বানু? বানু আমি আছে। কুসকুনা কিতা? না সু? আল্লাহ জানে। বাস, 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 রো। বাস, রো। এরে! বাস, বাস, দেখিস? বাস, তুমি কে? হ্যাঁ, কে? ইয়া আল্লাহ, ইটা কিতা গো? বুয়াই? ও বুয়াই, বাস সকালে উঠো, সকালে উঠো, বাড়ি, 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 বাড়ি। মরতির ঘুম দিলানি, তোমার বুয়া কই? ইগো কই বুয়াই আমাইলো? এত ঘুম বাবা। এ আফজল! আমি দেখছি না। এ আফজল! না, নেই, মই মতই গো। ও বুয়াই। মহিলা তুই? ইয়াল্লা, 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 ই মহিলা কে? ইয়াল্লা, ইয়াল্লা, আমি মহিলা নায়, আমি মহিলা নায়, আমি তো দিলাভাই রে, দিলাভাই, আমার বউর লাগি আইছি নাকি? ও মাইজি, ই খবর পাইলে? মাইজি? ইয়া! ইয়া ভাই, তুমি এলে কোন সময়? ইয়াল্লা রে, বুঝা। ইলা কি তো হাড্ডি খানি আমার কান্দা দুধ। ইয়াল্লা রে, বুঝ, তোর মার মায়া বুঝতাম পারছি না, আমারে মতো ইয়ে করতে দিছে। তুমি হারে আগাল মাইরে 3 দিন তোমার সামনে দেখেন। ও তো জামা। দেখরায়নি বিজাংড়ার বাইচ্চাইন্তর হালত, তা চলের নি আমার ঘর, আমার তো ঘুমো গুতা মারা অর, বুয়াই কিতা গো? কাহিনী ওলা চলের নি সিনেমা? ও ভাই, আমি কইতে পারি না, আমি তো ঘুমে আর মরা হুয়া মান রে ভাই, ওখানে ই বেটা কোন লারা ভাই, হামাইলো বুড়া বেটা, আমি তো কইতে পারি না। তুমি কইতে পারো না, নানি? তুমি কইতে পারো না। বেটা সাল বাড়ি যাই আমাই কি? ও তো আফজল আমার কান্দাত ঘুমো আছিল, আমি তো কইতে পারি না। বাচ্চা না, এ বাচ্চা রে বাচ্চা, তোর বাবা আইলো কিলান রে? জানি না, ছোট মা। 3 দিন ধরে নানি, আমি তো কই আমার কান্দাত কি গইয়া ঘুমায়, আমার মায়া দিয়ে আন্দা করে দিয়ে উঠে, আর কান্দি আমি জানি না। আজ 3 দিন ধরে আমার লগে লইয়া আইন, বাচ্চা বউর মায়া বুলতা পারেন না করি, আর কোনটা নাই। আমি যা বুঝার বুঝিলছি। বুয়াই, তোমার একটা কথা, তোমার আর দুলাভাইর ভালোবাসা ভিতরে ভিতরে চলের, তাইলে কেনে আমারে দুলাভাইর দুশমন বানাইতায়? হ্যাঁ? আর তুমি কেনে আমারে ফোন দি নিতায়, নিয়া আমার লগে অইয়া বাড়িত আইতায়? হুনো বুয়াই, তোমারে বিয়া দিছি 2 দিন বাদে তুমি তোমার জামাইর লগে দরবার করতায়, আর জামাইয়ে তোমার লগে দরবার করতা, আর ওটা বেলখা করতায়, তুমি তার মান ইজ্জত লইয়া খেলাইতায়, কও চাই। ও বা ছোট মা, মাইজিও নানি বাবার মায়া ছাড়তা পারইন না, বাবায় মাইজির মায়া ছাড়তা পারইন না। দুইজনে মাইর করইন, বাদে আবার দুইজনে ফস্তায়। ইটা কিতার লাগি তুমি কও চাই? আচ্ছা বুঝলাম, শাড়ি ফিন্দার কারণ কিতা দুলাভাই? শাড়ি ফিন্দার একমাত্র কারণ অইলো, আইজ 3 দিন ধরি অউ মহিলা সাজি আইয়া আমার বউ বাইচ্চার মাঝখানো ঘুমাই শান্তি পাওয়ার আশা, আর কুন্তাও না। কারণ একজন পুরুষর হকল শান্তি অইলো গি বউ বাইচ্চা। বউরে আমি রাগ করি ভালোবাসার টানে, বউরে মায়া করি ভালোবাসার টানে, বউরে মারি ভালোবাসার টানে, অইলে বউয়ে বুঝে না। 2 দিন বাদে বাদে আমার বউ আইয়া তুমি আলায় নেও গি, আমার অন্তর ছিড়ি যায়, রাগর মাথায় দেই, বাদে সহ্য করতাম পারি না। ওই একমাত্র শাড়ি পিন্দার মেইন কারণ অইলো কি, আমি মহিলা যাচ্ছি, আমার বাচ্চাগু তারে আঞ্জা করি ধরিয়া ঘুমায়। এর পরে রে বাবাই, কেনে ইতা করো ভাই? এই বুড়ার ভিতরে কতখান মায়া দয়া জানো নি, এই বউ বাচ্চা দিয়া। ওই তো ভালোবাসার কি টান, কি মায়া, কি মহব্বত। নানি যে আওয়ার পর তনে একটা বার ভাত খাইছইন না। বলে, "ও মতই, মতই রে, আমার বউয়ে, আমার ফুয়ায় কিতা করে? খালি জানে বলে খসখসি খসখসি করে। কও না যে কিতা করতায়?" ই সেম অবস্থা আমার বুয়াইরও। যেলান দুলাভাইর জানো ছটফটি ছটফটি করে তান হুরুতার লাগি আর বউর লাগি, সেম অবস্থা অইছে গিয়া। বুয়াইয়েও ভাত খাইরা না, ঘুমাইরা না, খালি দুলাভাইর লাগি ছটফটি ছটফটি কররা। আমার সামনে ধরা দিরা না, কিন্তু আমার বউয়ে ঠিকউ আমারে কর। আর আমার বাগনা তো উঠিয়া আমার লগে রাগারাগি অনেক সময় করে, তার বাপর গেছে যাইতো কি করি। আর আমি তো আমার বইনরে তো একবারে আমি আনছিও না। আমার মন মন তাইন তাইন বুড়া বয়সে যেতা কররা, তান তান যদি নানি মনর মাঝে যদি সবটা যদি ঠিক অই যায়, তান তান যদি মনর মাঝে যদি ভালোবাসা মায়াটা আবার আইও, তাইলে এমনেও সমাধান করিয়া দিলাইব। কে চায় কার বইন রাখতো, কও চাই? আইছইন নানি মিয়া নানা। দেখো, রাগ গুসার মাঝে তারা ভালোবাসা আছে, এর লাগি তো আইছইন, মনের টানে, প্রেমের টানে আইছইন নানির কান্দাত। আচ্ছা, হুনো, ও দুলাভাই, তুমি বাদ দিও। বাদ দিও, আরে বা, শুনা, দেখো, আমার হাল লাগাইছো। যাও, যাও, নানি যাও, গো ভাই। যাও, যাও, নানি যাও। ভাই, ভাই, শুনো, যাও। আও, আও, নানি যাও। দেখো, তোমার তো সব তো ঠিক আছে, খালি আমরা তোমার তো দুশমন। বহুত মারতো ভাই। আপনারা একটা কথা কই, একটা পরিবারও চাইরটা জিনিস থাকা লাগে। কোন কোন জিনিস? রাগ, ভালোবাসা, অভিমান, মায়া। এই চাইরটা জিনিস যদি না থাকে, তাইলে পরিপূর্ণ একটা ফ্যামিলি অইতে পারে না। এই চাইরটা জিনিস আছে বিধায় আমার বনিরা দুলাভাইর সংসার নষ্ট অর না, ভাঙ্গের না। একটা জিনিস আপনারা জানিয়া রাখবা, ভালোবাসার আরক নাম রাগ গুসা।